무엇을 잡으려고 육자 생선을 미끼로 능숙하게 생선 껍질을 벗겨 살을 발라낼까요? 미끼를 큰 덩어리와 작은 덩어리로 나누는데요. 줄을 던지고 미끼가 살아있는 듯 계속 움직여줍니다. 이걸 팔아서 월세를 내야죠. 바로 그때 낚싯대가 격렬하게 휘어집니다. 대상어가 미끼를 문 것입니다. 5분도 안 돼 삼겹살 물고기가 올라옵니다. 마침 친구가 닭살을 들고 오네요. 사투를 벌이는 사이 친구가 한 방에 꽂아버립니다. 와, 1m가 넘는 만재기입니다. 그런데 이 생선 비싸지만 맛이 없고 유명하네요. 여러분이라면 이 만재기 사시겠어요?